สวัสดีค่ะทุกคน มื้อนี้สิพาสุโขสุคนมากินตำหนวดหมึกค่ะ ตำหนวดหมึก ตำหนวดหมึกใหญ่ๆ กันเลยค่ะ พุ้นน่ะ อยู่ทางใต้นะคะ พุ้นน่ะ ผักเฮาก็สิมีผักขาค่ะ แล้วก็ผักอีตู่ ถั่วฝักยาวค่ะ แครอท แล้วก็มีขนมจีนมาแกล้มหน่อยนึง แล้วก็มีเม็ดกระถินค่ะ โอเคค่ะ ก่อนสิมากินกันก็ฝากให้ทุกคนกดไลค์ กดแชร์ กด Subscribe ให้ช่องครัวอีสานกับแม่บ้านกินเด้อค่ะเด้อ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อๆ ไปค่ะ โอเคค่ะ มากินกันเลยค่ะ เผ็ดๆ เลยค่ะ โอ้ย เบิ่งสีสัน มีอันนี้อีกค่ะ เม็ดกระถินแกะค่ะ มาค่ะ มา แซ่บๆ นำกัน ก่อนอื่น ซดน้ำก่อนนะ ซิมน้ำก่อน เข้มข้น ผักขา ระวังหนาม น้ำจิ้มลงหมดเลย แนวฮ้องอยู่พี้ค่ะ มะละกอกรอบมาก หมึกก็กรอบค่ะ นุ่ม ไม่แข็งนะคะ เบิ่ง บ่แข็งเลยค่ะ เบิ่งสิกัดให้เบิ่ง เอาอันใหญ่ๆ มากัดให้เบิ่งเนาะค่ะเนาะ เนี่ย นุ่ม ไม่แข็งค่ะ ผักอีตู่ ผักอีตู่ มาค่ะมา โอ้ย หิวหลาย หอม หอมมากค่ะ ใคร ผู้ใดมีบักหุ่งหยาบนะคะ สับค่ะ สับใส่น้ำเย็นนะคะ แช่ไว้ กรอบค่ะ กลับคืนมากรอบ อร่อย เพราะว่าหยัง ได้บักหุ่งหยาบมาค่ะ ก็เลยว่า เอ๊ะ ลองยำ สับๆๆ ใส่น้ำเย็นนะคะ เย็นจัดเลย แล้วก็แช่ไว้จักประมาณ 15 ถึง 20 นาที กรอบค่ะ ซั่วตำใส่ก็มีค่ะ กินกับก็มี กินกับ มักบักอัน มันหลกหมกเปก ตำบักหุ่ง ระวังหนาม สดๆ เลย แต่ว่าเพิ่นสิเป็น มีดอกจักหน่อย แต่ว่าก็แซ่บคือเก่าค่ะ กินคือเก่าค่ะ มาค่ะทุกคน คำนี้เพื่อทุกคน ขาดไม่ได้หรอกค่ะ ขนมจีน บักหุ่งกรอบอีหลีค่ะ กรอบจริงไม่จกตานะคะ น้ำต้องเป็นน้ำเย็นจัดเด้อ เบิ่งบักนาว กินเปลือกมะนาว แซ่บค่ะ หอม โอ้ย เสียดายค่ะ ขอโทษ ขออภัยพี่น้องเลยเด้อค่ะเด้อ อัดไปอัดไปมันตัดแหมค่ะ ตัดแล้วบัดทีนี้ กินหมดแล้ว เอ้า มาเบิ่ง มาเบิ่งแล้ว มันบ่อัดแหมค่ะ ก็เลยมากินเบิดแล้วค่ะ จนเกลี้ยง ก็เลยมาให้ทุกคนเบิ่งค่ะ ว่ากินเบิดอีหลีค่ะ อัดไปอัดมาอัดบ่ได้ค่ะ โอเคค่ะ สำหรับมื้อนี้ก็ผิดพลาดทางเทคนิคค่ะ ขอโทษขออภัยหลายๆค่ะ ผิดพลาดประการใดก็ขออภัยไว้ ณ ที่นี้ด้วยค่ะ แต่ว่าถาดนั่นนะคะ ถาดตอนแรกนะกินหมดอีหลีค่ะ เผ็ด น้ำตาก็สิไหลค่ะ โอเคค่ะ สำหรับมื้อนี้ก็ขอโทษขออภัยอีหลีค่ะ โอเคค่ะ บ๊ายบาย สวัสดีค่ะ